Osu okle kono ade yesale tigba mle ywa pula sibiba ywa le hi wata sekto nidoro pe malotgo okle tha le hewara le ogunita malo pukho ni lo kwemi kdo ne zi le ta malo to nyai ta malo khwa thai ni kewara khwa thai aso le mi wara july dile september ni lo ta ta khwa thai o wara ta si lwi ni ni lo ta ta khwa thai akho to ne mi wara le episu pe ni si wara le pe ta sekto le ako khe ba po khani ba po kase su phe khi ni le khole ni lo wala akwe wara ta ma lo de khwa the ami mi wara le john k mcvey ami wara pa po pelo sin na po ta ko to khone ati lo wara na le le ba kha ta bu ta ba le wala wala kha su mu ni lo ta kle le pa ma lo de nu nyai ta ma lo ba khani ni ye do pa phla ro wara le episu background che bo le episu ni ba ta kwe le sopolu su po episu po de pa o ni lo phe sopolu kwe le bi kha ni agno ka sada we o ra le kho bu ni lo na pa si nya we ra le episu ni mi ra we pha do de phle lo le awe de akhi kha ni mi ra we lu de le we lu de lu phle kla ni pa ra ni lo mi ra ro mi ata pa ni lo phe sopolu kwe ra le bi kha ni agno ka sada we o ra le kho bu ni lo ကွေဝရာစုဘာအေဖေစုဖိုလာအကေရဝရာဘာခရဖိုသောသောဒီတပအိုနီလောပမေကွာလေတပိအင်းဝေဝရာတော့တာယူယောပါကဲတော့တာကေအမခါတော့ပပဘူးတော့ဘာတော့ယူာဒီလေခေါ်လဲနီလောတော့တကတော့ခေါ်နေနော်လေတပိပါဖာရဝရာလဲဘွာလအဂိဆာဘာဆာလဲနော်တာဒီတပနေမေဖာလေတပိအင်းတော့ကပွေဝရာတော့တာကေတာပါအိုနီလောတော့စောကလူပါဖာရဝရာလေတောက်ဖို့နေရတဲ့တအကားတို့ခါလေလေဒီပူစီကနေလားလေပကပအဲ့လာလေပကပအက်ဆက်စခရစ်တော့ပကပမာဒဂရတော့ကဆက်စခရစ်တော့ပကပဒေရာမှုကလေးနေလားလေတနေ့ခုနေအစူရတာကတူကဖနေလွိဘက်လေတဖက်နေပါပလာရောလားလေတလေတောက်ဖို့နေအလောရတဲ့တော့နော်ခိုးနော်ဝဲတိုင်းကြီးခေါ်ကဆက်စခရစ်မြေဝရာခုတာခိတော့တောက်ဖို့ရဲ့မြေဝရာတလေဟီတလာမှုပေါ်မှုတော့ကေဝရာယူဟာအစီမှုနေလားလေအပိဆွေနေအိုရာအခုခုကတော့လေတပိလေအဖူမသတနာကိနေခွန်မျောဝီတော့ခွန်မျောရောတို့မှာလက်တန်းနေခုနေရွက်မှုနေဒီကောနောကလည်းလဲကမာလို့တာတော့ပေါ့ကောနွေတဲ့ဒီခေါ်လဲအစီလွိနေအကတနေဟောနော်ဝေဒီခက်ခဲပကလေစူတမလို့တအခုတော်မြေဝဲစော်ပေါ်လို့တော့ဟွာအပိဆူဘိုတကလလေဒီစင်ညာမနေပို့တော့တထူပါဘလုံးမကိုပတ်တာဘိုဆဆီရောပါကစားပစီဘလီဘနာတော့မလဲနပမ်ပါကေပါတော်ကြရပါနေပါတဆက်တော့ဤတော်ပကတိမှာလို့တကုတ်အနည်းထားခုနေလောမောနိမိပါတမလာကပေါ်အဆဆူခဏိကိဆာဟဲလေနိုလာပလာလာပတကမလာဥရောပတိပနိကိပခိလေနတဆောစီကိုလပတုကိတလေဘူးလောစရဒလာပရသမလေကနလခလဝရာတမလို့တော်ကြရပါဘာလဲဒုကနန်ဂလိထာတိပကနာပေါ်ဟောပလေဘန်နတဆောစီမတလေပပူစိကနိကိပအလောတဆက်တော့ဝေလေနဆူဘူးလောဥရောကွာအခိရာခေါ်ပြောနေဖို့ကယေရှုခရစ်အမည်နဲ့လားဘလုံးမကိုပတ်တာဘူးဆောစီရပါခစားဟဲ့အာမင်တက္ကလူထူလက်တွင်ညရဲ့ကောနေပကတိနေပါပဲအပိစုကိုတဲအစပ်ခွီးတဲ့စီဒေါ်ဒီတိညာပေါ်လဲအသာဒဝဲအတခုသူဒီတပအသာလဲအတူပါလဲအပူဒဝဲအစုဒီဆိုဖဲအမှုလာပွေထော့တော့အကဒူအိုဖို့တခဲလဲလဲအခုတကာခေါ်ခရစ်အဘူးတောက်လုံးမခုတော့တောက်လဲခေါ်ခုတော့တမလို့တွင်ညရဲ့စာတော်ဝဲတော့တသစ်စုတဲစုခါတရစီရာဒီလေခလဲနီဖဲပကွေတတ်ခါခါခါနီကွေလေးတဲ့နော်ဘိုးတော်တပညုနော်လက်ပကွေလေးဒီဖကလာနီတနော်တော်ဒီဘိုးတော်တပညုဖာလို့နီလောဖဲပပလာတော်ဝါဒအာဗရာဟန်လင်ခွန်အတကွေတပိနီလောလေတပိနီဘတ်တကွေလာနဗင်ဘတ်စီခရီသောတထုခေါကခူစီသဲနီလောတော်လေတပိနီအာဗရာဟန်လင်ကူကွေဝေဘလော်ရီနီဘတ်တာတေလော်ဝဒလာတာလော်အမီဝဒဂက်ဒစ်ဘတ်လဲကောအမေရိကန်နီလောတခလလပတဲလီတပိအခေပါခါနေနေဘာမနူဟောအဘရာဟလီကိုကွယ်လီတပိနီလဲနီခေါပလလတာဒိတယာအိုရဝဒလာကောအမေရိကာပူခိုနီလောပတိညာလဲပေါ်အိုရာခီဖူလဲကောအမေရိကာပူနေအဝဲတဖူးနေအဲ့တော်မကဲကူပါကညောအဝဲတဖူးဟောရင်းနေစီဝဒလာပေါ်ကောနောနေနေအစပီဒီသော်လောပတဘာမကဲကူလာပါနာအဝဲတိနေတကဲလောတာခုနကအဝဲဒီဒူလာတော့တာလူတရရခိုင်းနေဆာရဝရလဲဧပြီစီခီတော့ဒီကတော့ခေါ်ရခီစီတ
ที่เขาเลยมีคิดสิคือจ้อตัวข่อยคือสิเย็นนี่หรอมีกว่าเลยตาดูตาอย่าดอตัวโตเลยเนี่ยมีกี่กว่าก็ได้เลยตาสิสุดแต่สุบุนี่พอที่เวลาคือหล่อเลยคิดละตาเลยบุเลยจีตาหาคือหาก็อู้ทว่าดูมือเลยก็อเมริกาตาสิสุดแต่สุบุนี่หรอแต่เพียงลีดบีเลยอับราฮัมเลยกู้เกิดไว้ได้ยอรินี่ตาดูตาอย่าเกล้าเพิ่มมือเนาะแต่เพียงเนี่ยเพียงตาเราเลยเกดิสเบิร์กเนี่ยตาดูตาอย่าเกล้าคนนี่ดอกพอที่เวลาอากาศอู้ดันมีทุ่นအဘိဗေနေအဗရာဟံလေကိုကွယ်ရာဒီလေခေါ်လဲနေနော်အပူကြီးအနိခေါ်စီတဲ့နွီးနီနော်ပမှုပပလေညာစီတဖာနေဟဲလောဝရလာကော်ဘီဒီတော့အဝဲစီကနိဝရတတဘလီနော်ပကညောစီဖာကဒူနိဝရတတဘလီလောနော်အဝဲစီအဲ့တော့တေဝရလာပွေရာကောနွားရတဲ့အင်းနီတဘလီလောနော်ပွေရာကောနွားရတဲ့အင်းနီတက်ပတဲ့ရအိုဒီစောလောနော်တော့ပစိညာလတတ်တဲ့ရကေရောလီနော်တာကြီးရရင်လည်းဒီတော့ပကနေပါတတ်တယ်ဝင်လို့ဖဲဖဲဖို့ဖဲအိုလတလောက်ခိုင်ခါနေနေပကပါတိညာလည်းပေါ်လဲအစုကွေတာဒီဖိုင်နေအဝဲဒီဟိဝဒအလူဘူလဲလွတ်လွတ်နေလို့တော့တတ်တွေတတ်ရလဲအကေရတာဒီဖာတော့တလည်းပကပါကွာဆဲမဲဒီဖာဒီနေအကေဝဒတတ်မှာကွာလို့ပွေးဒနိုင်ရဒီဖာအကောလို့နော်ဖဲလဲပွေးဒနိုင်ရဒီဖာမင်းမပကဆဲဒွေတာခိုင်ဒီတော့ပွေးဒီဖိုင်ကလူနေပါတတ်တယ်လေဟာမင်းမိမှာခေါ်နေနေအပကေယေရှုဒီတော့ပတိကောဘေကဟောဝေဒာနေဟာနော်အတက်ွယ်တစ်ခိုင်းနေနော်ဥတော်အစုကမောလက်တန်နေခိုးနေအကွယ်ဝေဒာလက်တခုခေါ်ရခရစ်စတတော့ဝတိဘကောဖိုလဲအချော့ထွေမှာကျော်သေးဖာနော်ဝါကညောလဲအဲ့တော့ဒုနိဘဝတတဲ့ဒီသဖာပေါ်ကညောလဲတဲ့အဲ့တော့ဝရလဲပေါ်ကမကေကုပေါ်ညောဘာတိဖိုင်နေမာကျော်လက်တန်နေခိုးနေတတ်တတ်ရနေပတဲ့ဝရလဲတခုခေါ်ရခရစ်စီရနေမောနော်အပေမေကောလေလီအပိစုတဘီစောပလုကေဝရာဝေနာကေဥရာတပညုဒုဒမမင်းနော်နော်အနောက်ကဆာဒဝဲနေဖဲအကွက်လီတဘီခါနေဥရာလက်ခုဘူးပမနုခောလေစောတတကေစောခိုနော်အစင်ညာဝဒလောဟွာအပိစုဖိုဒိဖာနေနေသူ့လိုတတကေစောပူရောခရခီခိုနေတော့အဝဲဒီနာကေကတကဘာတာမကွာတော့တာကောတာခဲဒီဖာနေလောနော်ဒီဆိုတော့အတောက်ဖိုဖိုဒိဖာအသုတစီတာတစီပါအဝေါ်နေစောပလုကေဝရာလီတဘီနေလောနော်တပပိနေစောပလူဒီသီနာရောရတောက်ဖို့ပိုသေးပိုင်နေအဖဲအဝဲဒီပူရောကဆက်စုကခီးခါနေနေအဝဲဒီတမီလေဘာရေရဖို့ပါနော်လက်ကနေခုနအသူရတာကတူဒီဆိုရေတဲတဲလာနော်တမ်လီဒော်ဘီပူနေလောနော်တာလေတောက်ဖို့နေနော်အကေရာယွာနော်ခိုးကဆက်စုပြေမြရခိုးယွာတလေဟိယွာတလာမှုပမှုနော်ခမရနေအဲ့လိုသာရခရစ်နော်တကတော့ခေါနေခိုးကလာခရစ်တားဟဲတော့တော့ခေါ်နေအမိဝရာယွာအစီမှုစီဘူးဒူထားတော့ခရစ်ဒူချောရာမှုခေါ်လိနေလောအသိညာလောဗမေကွာဗမေဆာရဖာလီအပိစုဘီဘာအပိစုဒီဖိုင်နေဝဒေတူးမီလောဝဒေနာဟုပါသူလူယွာထားတတ်တာခရစ်ဆော့ကနေဝဒေသူစုတာစုတာသူလိုခရစ်နော်ပါတော့ရာဝဒေတာထူတာတော့တော့တတ်တယ်တတ်ဝါလက်အိုရာလူပွေဒီဖိုင်နေလောနော်ဒေါ်ဆော့ပေါ်လူနေအိုဝရာတော့ဘာအပိစုဘူးဒီဘတ်ဘလူနေညာအိုရာခီဘလောเดอะบล็อกโอเวอร์วีบล็อกนี่ฮักดากิอูลอรินฮักดากิเนาะอตาปญูออรินเนี่ยเอดอซุโลเวอร์ดาตะมิดทีเนละซิดเตเตลอดาบาเนาะเอดอซิโลเวอร์ดากว่าเอพิสุพูดิพานี่ซอรออเวดิดิพากะนาเปอารอเนาะตะกะตอคอนเนกะนอลอคอลอเวดาตาเลอเวดิซินยาดิพาซูวอลเลเอดอนาฮูดิพาพูนิลอเนาะเวลีเคยปะกะเลคอซึมคอทินิตะมาโลตะมาโลอคอตอเนมิเวซอปอลูအမိဝရာပေါ်လာဆုတတကိဆောလေအပိစုဒီဆောစီအခုတုတ်ကတည်းကခွားခေါ်နေပတိနော်လဲမာတာကုတ်စီခော့ဆုတ်စီခော့တလေခီစီတနေလားအကလေးပဖာလီဆောစီအခါရပါအခါနေနေတတိကွာလူအမိဝရာဆောပေါ်လူမာတီတလဲအပိစုအပူနေမနေလဲလဲအတလဲအခုတုတ်တက်ဘလောနေမာတာကုတ်စီခော့ဆုတ်စီခော့တလေခီစီတန်တော့ဆောပေါ်လူဥဒီအာနီအာသောဝီတော့ဟာပါတော့ပေါ်တော့ပူဝင်တော့လေဒိုကဘောဆူဆူရီတော့နော်ပရစ်ကီလာတော့ဆောအကူလာဥတော့တော့လူအခုလဲကေခရစ်တော့လေတီဝဲလေအပိစုတော့ပါလော်တေအဝဲတိဖြစ်နေလို့မိမိအကစားတာဝဲနိလေနီဆူဘူးဘလပူတော့တဲလို့ခိုးလို့တတော့ပွာယူတာပို့လို့တော့ဝဲတိဖန်နိခိကညာအော်လဲအခုအိုးဝဲဆူဝဲတော့အော်ယီနိအနေတကိတော့အဲ့လိုပါမယ်ပါမိမိကတူတို့အော်ဝီတော့စီဝဒါဘူးလေအကဘာတင်းနေဒီဘာလေမာလေယေရုရှလေအပူစပေါ်တယ်နော်
บาสะดอนิบายัวซะดอยะเกเฮอุซกอกะดอตึติซึลอดอดูทอกะบอดอหาทอกุละเอพิสุปูลออะเวอิเมเวราซอพอลออัตตะเนละอะคุตุกะตะดอละเอพิสุปูเนลอนาอะเลติเลเอพิสุอะคะเนซิตะเตลอดาบอเปเฟเนตะพะเนอะดอเวราละซอพอลุกโอลอบาสะดนาเกเตเวราละกะบะเกเลวิยูรุชเลนิบายัวซานิดออะเกเฮกิกะดาเกตุมลอเนลอตะเมกวาเอพิสุอะเวอินิเมวีระเพลละโอรอตะทุตะดอบอกะญอซิพะเนทุตอบะมะนุโคเลเนบอปะนิดะการะอะเกเลบ่าวระอคูนี่ล่ะอบูระพอเลนี่บ่าวระละเคลคัสอะคูนี่นี่พอกญาติปันนี่ถุรอดอรอดาวปออีพิสุโพธิปันนี่บุรบาระตะมุตะบาดอดุญะและนี่อะกลานี่นี่และอมีตุกตะเนี่ยอมีวระดายนาเนาะตะมุตะบาดายนาเนี่ยและอมีวระรูมิอะคลอเกวระลาอะกะสะดาวมิมิเลฮิลิอะคลอเนี่ยอมีวระอาร์ติมิสดาววาตุรอตะตุรอพาดุตะตุรอละเกวระโลโบโลมึเป็นยังไงแล้วพอเอพิสุปุติภัยเนี่ยเอาไว้ได้หนาวได้เลยใจนานี่ก็หื้อยาเอาไว้ที่นี่ก็เนาะแล้วตอนนี้คนเนี่ยตาได้ตักเลยแล้วเอาไว้ได้มีมาแล้วตาได้ตักเลยแล้วดูมือที่ภายในเอาไว้ได้เนาะอยู่ทอดทอก็ได้เนาะใจนาตาบูดาบาร์ใครเนาะแล้วเอาไว้ได้ตากิลูกเวมิกิดอกแล้วเอาไว้ได้ตามือเนี่ยตาพิมิกิดอกแล้วเอาไว้ได้ตาได้ตักเลยดูมือกูมิกิเนี่ยเอาไว้ได้ปาปลาว่าใจนานี่ก็เนาะแกกิลิกะแกปะกวาขอตากิลิกะเกระดาเปเปซอปอลิซอเลซอตาตากิซอลเอพิสุคานิโอมาตากุดซิควีเซบุดซิเตเดลคิซินิปติบาเปเนลอนอเปเปเนซอลูกะกิควยกะดากิวราตากิไคดาเปเปเนปะติญะเลซอปอลุซอตาตากิกิซอเปเปเอพิสุคานินีนอซอปอลุมาบลากิวราปาซุปาซาเดฟานอปาเลอลูวาตามาเซเดฟานิลอติดาเลเนซอปอลุอะชิกุชิกะมิมบาวราปาซุปาซาเดฟานิเนวะดิบลากิวรานิลอนอเปเปเนนอตากิเลอะปาพารอราเปเปเนปัวนุยกะเลเมวราปัวยูดาโพปัวดิปะเอตาฟิตามาเนนอฮาทอกิวราตากุตานาเลปัวอบูเลอะวะดิตัตติตาบะเลเมจิกตัตติตาบะดิฟานิลอติมิลอะวะดินาฮูวราซอปอลุมาบลากิวราปาซุปาซาเดฟาอะคูเนนออเวดีเตปอเตบอลอดาเวลาสิวราดิเลคอลเฮนี่กะเคยเนปะเมนอฮารอตาวิตานาติภายเนปะกะตูราเซซุเกอมีโลซอปอลุมีวูรานีตะกะตอกะนะปะตูรานอตาติตาบาเลปะสิญาเดภายเนนอคอมเมนเมจิกนอตะเลอเวดีตูดิภายเนเอเนอเวดีเลเลปอรกาโอปอรกาเนโอรอตาวิตานาดาอเวดีเลนอฮารอวิเวราตาวิตานาเลกะเซซุเกอมีดอซอปอลุมีดอดอตาติตาบาเลอเวดีสิญาเวราราซูวิดาติภายเนนอนอเปเปเนတာဝိတနာလောအလိုပေါ်ကအပူနေစီဝရာနော်ကဆဲစုခရနီယသိညာစောပေါ်လို့နေယသိညာနသီးသီးပိုင်းနေသိညာပါနော်နော်တာဝိတနာတည်းနေလောကဒိုင်ဝိရာလဲအဝဲတိအလိုပေါ်နေမာအမနာအဝဲတိတော့ဝဲတိကြည့်တော့ရတာလဲဒါတော့ခဏနေနော်ခေါ်တော့လဲတာကြီးတစ်ခါရခုနေတော့ဟွာဝေဖူးသေးပိုင်းနေနေအဝဲတိနာကြီးဝိရာကဆဲစုခရတော့နော်ပါတူရာကဆဲစုခရအမီနေလောနော်လဲအဝဲတိတာတက်လဲအပူနေအဝဲတိတက်လက်ကလောရာကဆဲစုခရအမီတော့တဘူတဘာအူကအမိပါเนาะတော့မမိကွက်ဖဲမာတာကုတ်စီခွီးဆဘတ်စီခွီးနေတော့ပေါ်လာအစုတကာတာအာကဟဲစုပါဖို့အလီလေတော့စုထော့ခွီးော်လဲပေါ်ခဲလက်အမိညာတော့တော့ဂီထော့ဝဲအဖွေတော့ ठी နေလဲအမိစေးရက်လာတော့ဖဲနေပေါ်လာအစုတကာတာတော့ပါသူတတိတပလဲဘခနေဂျီတိဖိုင်နေနော်အဝဲဒီဟဲတော့မဟာကိုဝေဝရလီလေလဲဥတော်ဟောဒီဖိုင်နေလောပတိဖဲလဲလီလေတိဖိုင်ဥတော်အလူဖွေနေလောတော့ဒေါ်ဝရလည်းချင်းညံ့နေဥဒါရက်လာဒါလည်းမင်းမစားတဲ့ညံ့အလူပွင့်နေအကေဝရကော့အမေရိကချေလူကွယ်နေလောဘာမလို့ခေါ်အဝဲတစ်ဖိုင်မှာဝရဒီနေလဲနော်ဒီတော့တဲတိဖဲမိကအစုံနေခေါ်ပလကဆိုင်စုခရအမီနေဟူထော့သားလောတော့ကဆိုင်စုခရအမီနေဥတော့စုကမောတော့မာနေဝရမှုကလေးအစုကမောအခုနေတော့ဘာကညောတိဖိုင်နေစုကေနာကိဆိုင်စုခရတော့ပါတိဝရဝဲတိတာလက်တကြီးပါဒီဖာနော်ပါတိဝရမှုကလေးအတပိထမှာဒီဖာနေလောနော်တော့ပမိကိကွာကဒါကိပေါ်အပိစုဖုဒိပအတပိတမလည်းပါတိကွေရမဟာကိုကွေရအဝေဒိတတောဒိဖိုင်နေတေပါတာကိမနီတိဖာနေလဲနော်ပမာနိတမလို့မလေးပဖိလဲနော်အစိညာလည်းပမိပူရောကဆက်စုခိနေနော်ပကပညိုပိဟောခုတတုတတော်တော့တလည်းပဲလက်တကြီးပါတိဖာနေလောနော်ကဆိုက်စုခိနေအမာနတာနော်ပမိပူရောခိနေလူနေပါတဆုတကမောတမိတင်လည်းဟောခုတပြည့်ပူပါဘုလိုနေပါအမူလဲလဲမူခုဘမူဘူးလဲအမေဝရာကမူသူယနေလောတမလိုဒနူရဲ့မန္တိနေအခွတ်တော်မေဝရာမိတတကတော်ကရတပူရလေးအဖေစုပူတတိကောဟန်မနခုတပူသလရဥရဝရလဲမိတလက်ဖုကတနေတပူသလရနိုးရဖဲအဖေစုနမြလာ
สปอลูมาดาตะคือซาเปเอพิโซดนี้บลูนี่ดอกคอฟโลมาดาตะคือซาโคดาตาตะคือซานิกาตาซารุทาดาลฮอกวอเฟเนตับุตาบาดิตฟาไอเอพิโซดวันเนี่ยบาวดาจามูโอตกาอเมรนาอาติมีแกละตาวตาพอล่ะแล้วด้วยปาดูปาเกวดาล่ะอคนเนี่ยตีมีตาตะคือซาหนึ่งละดอนเนี่ยพอเลิ่นน่ะตุลตาตะคือซาอุดาดูตีมีว่าแล้วตุลตาตะคือซาอุดาเนี่ยพอเลิ่นเลบาร์กีวันนาเกน้อติมีลอชาคนติมีบาลเลบาราลอชาบานีเกราเกบาดูดาดูเวตาจิตาเห็นดิปะคนจะดูราตาพุทธลอราบลาลาบาลดูราตาพุทธลอราตกันเนี่ยมีดาลาซอดิมิทรีปารยานเนี่ยเวทีเวลาน้อติมีวะดาชาวเวลาลาคนเนี่ยน้อติมีตกันเนี่ยเกมตะกันน้อติมีเนี่ยเกวรากจามือตกันกจามือแล้วมีเวลาว่าข้าวตาโพกจามือชาบุกอโพตามีลาดิปากจามือปวากจามือพอดีพุทธาตอุปเลราดิปากจามือแล้วไปเลยในดินในโพกีดิปากจามือล่ะเพราะในป่าลู่ป่านาอามะในป่าบ่าวอามะป่าปุยโกในป่าชาวโกเนี่ยดอกตาสุดท้ายเนี่ยมีดอมะป่าเลือดที่กว่าป่าเฮฮาเฮกว่าเฮปุยยาวกว่าเนาะเพราะในอันที่ตาเห็นครอบครัวที่กจามือคนเนี่ยไปไปสู่ดิปานเนี่ยนะบับบันยวัติปะอุอามาสิกอลาครอบครัวตาตาคือสาวคนละเกี่ยวกับตาติดตาเลยดูเต้ามือก็มีก็เลยไปขี่ไปขายเช็คตัวใครมาประมาณตาตาคือสาวเนี่ยเกี่ยวกับติดตาดินเนอโอเจียแล้วก็มีก็เคยประมาณตาตาคือสาวเนี่ยก็ทอดูทอดดาวว่าดูโอ้กระปากระปาละแต่เราเยอะไปตั้งหนอเดือวันละมีเวลา LGBTQ plus วันนอตยาเตอร์ควีร์กายโอ้โหเนี่ยพอจะติดไฟดูมีเต้ามือดิฟันมีแต่ละทอดดาใส่กันละอ๋อมูดีสิฟันแต่เมื่อเลิกเลยถือว่ามันควบมือป่ะดอกวันนี้ลิซ่าซีเยอะเท่าไหร่ล่ะเมื่อเยอะลิซ่าซีเชอร์ที่สิฟันเนี่ยเกล้าตาเกล้าตาถอดดาวเราไว้ได้ก็ล่ะดอกเมื่อเต้าตาจะคือกิซอกันเนี่ยก็บ้าดูป่ะอากาศพื้นแล้วมีเวลาเซฟต์แพลนเน็ตพื้นเต้าตาจะคือกิซอกันเนี่ยตุลย์สักรีข้าเกี่ยวกับว่าสักรีเกี่ยวกับว่าลุงโคสักรีมีอะไรเนี่ยฮอกโคเวเนี่ยอาวกูออกกูได้ละก็จะพูดว่าเนี่ยออกคุยเนี่ยตื้อท้าวกับว่าเนี่ยเป็นบ้ามาพูดเลยล่ะวันนี้อัตโนมัติไปตัดสักคือสอนนี่เกี่ยวกับถอดดันหรือว่าที่ไปก่อนแล้วก็จะพูดว่าเนี่ยนะก็ climate change พูด climate change จะ save the planet พูดดูตะกว่าป่ะดีเลยกันนะมีตัดถอดดาวไว้ดีล่ะเมื่อ climate change ที่ตัดตะกเลยว่า net zero เนี่ยความยนต์เนี่ยขับรถออกไซด์ตัวหาวแล้วป่ะเพราะมันนี่ก็ตาท่อตัวนี้แล้วป่ะโอ้โหเนี่ยที่ตัดตะกเลยที่ไปเนี่ยมีตัดตะกเลยที่พายเลยทอดาตาจากคือสัตว์พิทามาทุกเมื่อมาตาจากคือสัตว์พิทามาเนี่ยทอดาวันที่พายละแต่นาเกิดเนี่ยครอบครัวตาจากคือสัตว์หูแกจะทอดทอดาหูบอกว่าให้ชัวตุลให้ชัวปั้มนุ่งคนละเนี่ยไว้เพื่อสูบพ่อเนี่ยดีรับพลายเยาว์ดาลเลยพอแล้วตุลก็สักครีเฟสปอลลูมาตาจากคือสัตว์เอเพื่อสูบพ่อเนี่ยปฏิทินพันเนี่ยตัดสุดท้ายนายชัวมาแล้วก็ขี่เสือเดี๋ยวนะยี่เซียนตาพิทามาน้ำมาตาตื้อตาบุญตาดอนตาวิสาสูตอนลันโอลโลดอปว่าตอร์เกบ้าว่าเอพิสูดว่าตาสุดท้ายนั่นเองชอบมั้ยโอ้มูดีตัวดอกว่าเอพิสูพูละอากาศที่ผ่านมาเวลาพอแล้วสิล่ะจ้าแล้วมีกว่าทำมาพูดเราจะไม่บอกว่าจะพันนี้นมากว่าอ๋อว่าอะไรว่าเอพิสูดที่ผ่านนี้สิ่งอยากใส่อยากลึกท่าตอนมากว่าเวลาพออากาศที่ผ่านนี้ไม่ต่อพอจะไม่ต่อทุกตัวเราลิซ่าสีที่ผ่านตอนที่เนี่ยแล้วมีปลากระตุกบีบลาแต่แล้วนู้นเราตั้งวิจารสูนั่นดูตั้งเลยมีโคตั้งดูปุยวันสาวาไฟเลือดตั้งแต่คือสอนตลอดปุยบ้าแต่ก็ตั้งแค่ไม่โอเคตั้งบอกพูดทั้งรอท่อดูเทเลตนาเกิดเนี่ยตลอดปุยบ้าคนบุกสิกับตลอดปุยบ้าคนมอบเทวีเทบ้าดอกเพลเซเลดิกต์แต่สายยาวก็เด็กกินนั่นตับเลยนะวิลี่เคยไปเล่าข้อสื่อมือเสือนี่ตั้งมาลุคุณตอนนี้ไม่เว้ยดูกันนะลีเอพิสูสปอลูกเวลีดีไปที่มีเลอะกุยวัดสูวาร์กาโอบะไม่มีข้ออกุยวัดสูตาอุโคโอเนี่ยหรอเราจะก็ต่อข้อนี้เนี่ยลีดีไปกับบ้าตาพาเอาเลยตาอุโคที่พักเมียนี่หรอไม่ก็ไปเอพิสูก็คือสาวคิสิตาตุลคิสิคีเนี่ยสอดูขี้กุไม่พอร์กาเลอะจอยลีดีไปวิบลีเนี่ยกับบ้าพาเวลาเลยตาอุโคที่พักเมียนี่หรอไม่ก็เลยเอาไว้ที่ขี้ขานี่นี่หรอว่าเลยที่พวกเราตัดดิเลยขอเลยว่าดิเลยที่เราตัดเลยฮิตเพื่อปูฮิตดูดิพะฮิตดูดูฮิตดูสะดุที่พวกเราตัดเลยฮิตปูเราเนี่ยบาสกูด้าเราดูกันหน้าเวลาอยากรู้อยากท้าเราดูกันหน้าเวลาเลยเลยอยากว่าตามมาพูดที่พักกูเวลานี่เนาะเนาะไม่ก็เลยฮิตดูปูนี่มันก็ติดกูเลยกูเราเนาะดอมัวป
พกับป้าเวลาสิกรวัดมือตะพลอแล้วสมุนสกอแล้วกูดีตะพันเนาะเนาะแต่เมื่อกว่าอีพิสุดบีนี่แล้วถ้ามาโลบัวดูเคลาวดาสารเลือดเดือดเลือดคืนเคลาวดาชีเสบตอสารเลือดตาเฉยชัวเดือดเลือดตาเฉยชัวเลือดอวกิตเต็มเนาะภาษาตะนาเกเป็นเมื่อกี้กว่ากระดาเกสอบปลุกตะเกะตะไคร่นี่เนาะเวลาคีพเดือดพื้นเนี่ยบ้าขาวดาหรอตาสุลุโซโลดอตาสุดานาติพันดอคิกาคาวเนี่ยอบขาวดาดอตาเลปมาติพันความยานเลตุยตาเลปบมาติพันเนาะอคุณเนี่ยบกว่าสู้ขอวดาเลยอบขาวตาสุลุโซโลดอตาสุดานาอเกและอเมวดาอคุติติพันเตอเนี่ยตาเฉยเฉวดอตาสุยสุวะอิปิสุกเตอเซวเซอร์ติเลตซิลุยเนี่ยที่บัพเพนเนาะสอบลุตุระตากตุเลมออยู่อชุกิบานะซีมอกะไซสุครีอัตสุยสุวรรณโอรณสีอัจฉริยะชวาชจิจันนะละคีติติทีเนอัตถะคือบาเลตะอุปโภอวะหลออิปิสุโกเตสะวะติสิยะติละคีสิสะเนปฏิบัติเวเนสัพพะลุเทวราติละขอเลเนยะคีบาทุปะราเลนะติวะอถอโบหลอละเสติติทีเนตะหุตะโพละปอยุตะโพดอปอตะคองบอมุโพปิมิกวะเพอิปิสุโกคีสะวะเตติละคีสิคีเนปฏิบัติเวเนหลอคอปลุละอวะติปุระกะไสสุคริคีอะโคเนดอละคริอะปุเนยุตะตะโอบาปอตะคองบอมุโพตะโอบาหลอละลุติติทีเนฮอดิเนตะปาทารอกะไสสุคริตะปิธัมมาและอลวาดิตรอตักกุสุติพันนี่เนาะมีก็ขอเพอีพิสุกุเสสวตติละคิสิเตเนปกติว่าเป็นนี่เนาะแล้วคีปตอตปตอเนอบขาวดารอตาละปะบะมาติภะตาละปะดุนีปะบะมาติภะอลวาดิตรอเลตุ่มเนาะเพโอวราลุยปตอจิเตติเนตาคูตะโปขอปลุเลสะอตาหิติภะมีก็ขอเพอีพิสุกุลุยสวตติละสิคุเนปกติว่าเป็นนี่เนาะตาละปัวสวาสีปะโปคริคิติภะเนนี่อเวติตาตาหิติภะเนตติตรอละมาสัตนาเกอเวติบะสะปุรตะดอมาตุกตะดอบานิเนาะตาละคีที่ที่เนี่ยแล้วก็บ้าชดเล็กๆดาวอุ้มกลุ่มเกลือที่พักมีก็ขอเป็นอีพีสุกุลุยสับปุริสินีที่ขอเลยอีพีสุกุยเอสับปุคิสิเตเนี่ยที่บ้าไปเพเนลุล่าตะเกียบพอเลยตะเกียบบาดีพันเนี่ยแบบบ้าป่าต่อลุล่าตะเกียบพอเลยอักยิบพันเนี่ยแบบบ้ากว่าสู้ขอแบบบ้าขี้ขันนี่หรอกแต่แล้วแบบบ้ากว่าสู้ขอเด็กไม่เวลาเกษตรสุขเลยลุล่าตะเกียบพอนี่หรอกเนาะแล้วเสาร์ที่ที่เนี่ยแล้วก็บ้ามาเวลาครีโอดาวอุ้มกลุ่มเกลือที่พักเลยขี้บุญนี่หรอกมีก็ขอเป็นอีพีสุกุยเอสับปุคิสิคีที่ขอเลยอีพีสุกุคือสับปุคุยเนี่ยเกลือสระตัดตะกุกิสอเลยฮีคลับขันนี่คริโบตาอุโมงค์ลีลาตะเกปวะอัตสิตากะโตดิระพะเนบาปะชูเลปิหิปุกะบาเตชูเลปะพุมาติภาอโอเนลอนะดอลเลอลอคิกะเตเนคริโพสิกะเวตะระคายดิปะกะทิบะเพเอปิสุโกคุอะเซบุริสีติละคีซีเนลอปะกะบาดิระดอมุกอลีตะสุตากะมอดิระพะเนลอตะเมลปะดิระดอวะกะญอบะโคเนดอปะลุบะยัวตากิตาบาตะสุตากะมอดอตะกะตอคอเนตะติระพะเยเนปะกะบาคีคาละอะตออุโมงค์ปูดิตะดอปะมานะวะรามุกอลีตะสุตากะมอดิระพะเนลอนะเมกวะขอตะติไพ่นี่เนี่ยปกมาลูอารอเลนุ้ยเลอะเฮดิพานิลอเนาะตะเบเกอลิกานะปกเซมาลูตะมาลูละตะนิดอตะมาลูมุลุยนี่นะเมบักคารอตะดูตะโคตะปนอตะดูตะโคตะปนอเมควาเลลีลอฟลากอตซีลุยเซฟโฮควีนลิซิซิโอเลเนาะเตียราเฟบักคารกลุเซอร์กะตะกซอนอเฟนะกลุอะกาลอเปโตเซอร์กะปูทอวะติคีดอกูทอลอกลุฟาโดกอลอกลุฟาโดซีอันเนบัตะเลนายากวาปนะคูบัตะเลนายากวาเปติญญาวาบัมโนตะเกดคาตะเกลอริโตลอดอปอร์กะกะเมบัทอตะดูตะโคดออกอดอดูตาปนอลเมตุคุเมเกดอลซูลุเมเกดอนิเมสเซฟาซัพพอร์ตซีซีเตเนบักคารกะบากะดกะบัดโดรายูอาตาซาโดลอคอบออเรยูตาตะโดลอคอดอกะบาตาซิญอลอเป็นนะดอมีความเพ่เนี่ยกำคุ้งลุ้นสระตาเห็บล้อวะเขาไม่ได้ดูนะตาดูตาขวดตาปนอเลยตือคุ้นลุ้นเลยเลยตือจุลุ้นเลยนะฮัชเชอแต่ละแกเนี่ยมีความละสับปะรดสิกี้เนี่ยพอเอาตัวละตือดูว่าตาดูตาขวดนอวะมีความดีเลยตือกลิ่นเลยนะมีความละสับปะรดสิกี้เนี่ยใส่สีอะไรเลยเนี่ยเพ่เองมีความซอสชีตาวิธาสูบพอเลยอัตโนมัติเลยยัวกลุ้นท่ายัวตามาลุดอตานะบักขารายิสุนีล้อเป็นนะพอเลยอัลลอฮ์ชอบเลยพอเลยตุนิวดาพอเลยดูว่าตาดูตาขวดตาปนอแล้วคุ้นลุ้นสิลุ้นมีว่าพอตาดูแล้วตุนิวดาอยู่อักลุกทานอยู่อัตมาลุดอกตาหน้าบัคฮาริสุครีนดอกเพนมีความนะพอเลยตุนิวดาอยู่อัตมาลุลอซาร่ามุกอลิกมาวดานะตาตาเลปกระปัสุปัสะนะตาเลมีความคุ้มคนนี้ตาเกี่ยวตาเด็ดพออุระกลิลมีมือละนะแล้วที่รู้ก็เสร็จไม่กี่เรื่องมุกอลิกไม่กี่เรื่องนะแล้วตาเจตนาแล้วตาอุตส่าห์เลยนะคุกันนี่ใช้ได้พันไม่กี่แต่ในกิจตลาดเรียนดูตัวเรามึงก็เลิกมาไว้เพนบ้าขนาดตั้งบุตรมาแล้วมึงก็เลิกตั้งบัตรอะไรนั่นยังกว่าแบบบาราวะรักษาอยู่อะไรไม่ต่อแล้วนะตั้งบัตรอะไรนั่นยังกว่าแบบบาราวะรักษาอะไรที่เรามึงคุรหักคุรไว้คนเนี่ยเอาไว้ดูโอราวะระนะแต่ดูตาขวดตาเป็นนอร์คาเลยนะที่เราไปซื้อตัวบาราวะรักษาอะไรที่เรามึงคุรหักคุรไว้ขอบคุณนะตั้งตัวนี้วะระนะกระจายอยู่ตั้งมาลุนะตั้งมาลุแล้วกลายเป็นวะระตั้งมาลุชิที่เรามีวะระโอ้บุญนี่เรามุ่งนิดนี่สัจจะปะปนอเพย์ด
เราไม่ก็ใส่แบบอุบุนี่แล้วก็ใส่สูบอยู่ละแล้วก็ใส่ให้เราหน่อยกว่าเราไม่ก็อุบุเราไม่กินเนาะเพื่อนเนี่ยไม่กว่าเพื่อนเนาะเอาไว้แต่ป้าตาแล้วปุ๊บบุรุษบ้านเราอุบุนี่ก็มันก็เลยแบบมีบุรุษบ้านเราอุบุนี่เนาะก็ดูที่น้องเขาไปแล้วเนาะก็ใส่แบบแล้วตีลมก็ร้องก็แล้วไม่ว่าแล้วก็ใส่แบบแล้วนอกก็เราได้การเรียนวันนี้เนาะก็ใส่แบบแล้วถือเราอยู่กว่าแล้วตัดเด็บบ่าวก็ใส่แล้วปลาบตัดเด็บบ่าวใส่แล้วเนาะแล้วมาพูดมาเพลียวแล้วตัดเด็บบ่าวก็ตีเอาไว้พวกเราเล่นป้าตาแล้วมันมาดีนี่ว่าเนาะเอาไวเอาคนไปเดินออกไปแล้วไอ้ชีวะเราตัดรูดตัดหัวดับน้องไม่กี่ไปแล้วบุตรบาร์เราเนาะไปแล้วตัวนี้ว่าเราอยู่อ่ะตั้งมาเลยไม่กี่เนี่ยเราดูคนตัวที่เนี่ยไม่ว่าเราเอาไว้ได้ตัดหัวถึงนะบางคนตัดรูดตัดหัวดับน้องเนี่ยก็มาตัดดอลล์เนาะแล้วคนตัดขี้ดอลล์ช่วยสิ่งก็แล้วเอาคนเนี่ยตัดสิ่งนั้นไปตัดหัวเธอตัดปลาตาแล้วก็มากลุ่มปวดเท้าว่าได้ตัดรูดตัดหัวดับน้องเนี่ยดีต่อเราในยากว่าแล้วไปปลาตาแล้วไปกับปวดเท้าว่าได้อยู่อ่ะก็รู้ท่าแล้วบุตรบาร์เราอยู่อ่ะนอกเรื่องสิ่งก็เนี่ยโอ้เราตัดหัวเธอโอ้ตัดสินนะบอกว่าสินนะพอตั้งแล้วบรรลุผลช่วยได้ผ่านเนี่ยแล้วมีเมื่อไรตั้งมีตั้งโตแล้วตั้งเปล่าได้ผ่านเนี่ยตื่นมีตั้งแต่ขาแล้วตั้งชอบที่นี่อ่อนเลยมีขาเลยมีตั้งขาเลยบอกจ้าคุณชอบแต่ไม่เลือกปอปะปอกรอว่าที่แบบบ้านกรอว่าที่ไม่เนี่ยมันเป็นสิ่งที่ว่าเราหนามึงได้คิดแต่เนี่ยพอตะกรอโอ้เราตั้งขึ้นสาวะไม่แก่โซ่เราโซ่ไม่แก่ไม่ได้เลยไม่ได้เลยพอตะกรอโอ้เราตั้งขึ้นสาวะเนาะบอกบ้านนับปอตั้งแล้วบอกบุตรบารักษาอย่างเนี่ยบอกบ้านนับปอเราบอกจ้าบักคุยเธอบอกจ้าราบ่าวบอกจ้าปาร์ตาล่ะอ่ะคนนี้เนาะเนาะลิซซี่ที่บ่าวเลยเนาะบอกบ้านมาเกิดมาเกลือแต่สุดเนาะมันเป็นเรื่องมึงก็เวทนี่แล้วตั้งบุตรบาร์ตั้งคุยเธอจะบริจาคให้เนี่ยตัวอุลวันที่สิละตั้งบุตรบาร์ตั้งคุยเธอจะบริจาคให้เนี่ยบ้านเดียร์เนี่ยก็มาตั้งสติมันเนาะที่ได้เรื่องเนาะนายบอกอะไรเนี่ยบอกบุตรบาร์รักษาอยู่ไอ้เนี่ยบ้านเดียร์เกล้าตั้งคอร์ตักเฮลปุกอสีนะบอกบ้านตั้งคอร์ตักเฮบุสีอะคนนี้เนาะไปตั้งปาร์ตานี่ตื่นเสกขี้ดีอะคนนี้เนาะบอกปาร์ตานี่ตื่นยังไงมึงไม่ใช่ตื่นยังไงบอกมาลุอะไรก็ใช่เลยท่านบอกมานับเพิ่มไปละเนาะตั้งรู้ตั้งหัวตั้งน้อยไม่เหมือนเลยดอต้ากระซ้ายอยู่อะตั้งน้อยไม่เหมือนเลยบอกมาลุแค่กันแล้วตั้งมาลุแค่กันเต่อนคนนี้เนาะมาเกิดมาเกิดตั้งสุดน่ะสิ่งยากิบตั้งน่ะบ้านเราเรียนหนาวดีเลยอันนี้ที่ตารอนน่ะประธานนายก็เกิดเกิดเล็กสายปุ๊บเดี๋ยวมือดีนี่เลยน่ะตาไม่มาชุ่มมาจ่อตาบุตรบ้านน่ะเกิดน่ะประธานสุดน่ะก็เกิดเกิดทบเลยอยู่ปุ๊บเดี๋ยวนายก็ไปน่ะบอกโอ้เกิดครอบเลยอยู่ตั้งตากินเนาะครอบเลยอยู่อาศุกบอกคนนี้น่ะบอกปุ๊บเลยเสียเวลาแล้วก็มักใช้สุกินน้ำมักใช้สุกินยาแล้วบอกโอ้ตัวเราทบเลยกินทับแล้วเวลีเคยไปเล่นกับซื้อมือเย็นที่ทำมาลุโคตรนี่ไม่เว้ยเอพิสูเลดี้เบลยูทอร์รากเซสุขินีล้อไม่กว่าเลดี้เบลนี่แล้วไปคริปโตเลยเคลียร์ปุยนี่มีเวลาตัดเออออลล์เลยพูดได้ไหนที่พักวะมีเวลาตัดฮีบาลเลยพูดได้ไหนที่พักวันนี้ล้อสอบพอลูป้าพลาวราตากีคุสิเพย์ดีเลยเขาเลยแต่ก็ว่าขอกระดกเอพิสูก็เจอสบคิดสินีล้อเคยเราตากลุ่มทุเลตันวิญญาณวันนี้ล้อดอดูดิญญาพอลอสัตดาเวอตาคุสุดีตาบ้าสัลเลอตูปาลอปูดาเวสุดีโซเพย์มือลาเปิดทอดอกระดูพูดอะไรเลยล่ะโคตรก็ขอคลิปปุ๊บเต้าเราไม่โคตรเต้าเราพอโคตรตาข่ายอะไรก็ได้ตาเกี่ยวคุ้มสิเลยเอพิสูปุ๊บอยู่ว่ามาตาเราปุ๊บแล้วก็ใช้สุขเรียบปุ๊บมึงก็เอาไว้ตรงนี้เนี่ยมึงคงไม่ก็ขอคงไม่ตาแค่เลยล่ะโอ้เลยตาดีพายปุ๊บเนี่ยก็บ่าวได้คลิปเลยมีอะไรตาคุ้มนี่ล้อเนาะประเภทนี้ก็ใช้สุขเรียบมาตาเราตากเลยล่ะขอคุ้มไปอีกวันนึงแล้วตาเราตากเลยปุ๊บเนี่ยตาอุปโภคและมีอะไรเพื่อได้ไหนที่พักมุดาบาจิเนาะอยู่ว่ามาตาเราก็ใช้สุขเรียบและเพื่อได้ไหนที่พักนี่เนาะปะพลาวเราประเภทนี้แล้วมูโคเมแล้วฮอโคเมมือทุกโอเวลาตันนี่เอากว่าวันที่พักมาสุดาเราใช้สุขีและมีเวลาตาคุณนี่หรอประเภทนี้ถ้าดีกว่าอุดรเวลาอยู่อาเรกเลยเวลาตาเรตักเลยใครดีเลยก็เลยแล้วพูดได้ไหนที่พักเสพพูดได้ตากว่าประเภทนี้อยู่อาตาเรตักเลยใครพูดนี่ก็สู้ได้ตาอุปโภคก็สู้ได้พูดได้ไหนที่พักนี่หรอเนาะปฏิบัติเอพิสูคิสเวิร์ดซิลุยนี่ครอบเรื่องก็ใช้สุขีตาตุ้ดีตาคุณนี่หรอแต่ดาวพูดปุ่นเนี่ยยูดาเมกิแต่ไม่พอยูดาพูเมกิโอ้ล่ะเอาไว้ที่มีตัดมีข้อต่อมาสกุลอะไรตัดแล้วข้อปุ่นนี่หรอแต่เอาไว้ดาเมื่อเวลาอยู่ว่าเมื่อเราเวลาไปด้านไหนจะพาแล้วบอกว่ามาสกุลอะไรดาวพูดปุ่นนี่หรอตาเกี่ยมูพวกอะไรสอบปลุกปั๊บพลาดไปเพียงนี้มีเวลาใช้สุขีหรอเอพิสุกคิสเวียนเนี่ยพวกอะไรสีเลตากันมาปุ๊บไปได้อีมามูท้อเกี่ยคือพอดอกครีหรอดีดีเลตากี่ข้อเกี่ยดีเลตามีดาพูประเภทนี้ป่วยได้นายที่ไปเนี่ยปกติสีเลือดตาเด็กบ้าโคว่าชาตินายเกณฑ์เนี่ยใช้สุขเรตุติดาเลยเพราะว่าคนนี้เราเป็นมูทอกิแต่สีเลือดตาที่ทุยอยู่แล้วบ้าประเมินนายก็ใช้สุขเรตนี่หรอปกติบัตรมูทุยอยู่นี่หรอเอาไว้ไม่เวลาตาที่กลอกๆเกี่ยวกับยัวดูพูหรอและอีเบสุอปุยเนี่ยปกติว่าเยซูคริสต์ถ้าเกิดตัวใครสุราวัตเซซีนอเลตาเกณฑ์กูกาเลอบัตเทรอก็ใช้สุขเรตตาพิตามันเนี่ยมีปะพุกขลักษณะโอราลุยสีคุยกว่าเนี่ยประเภทนี้ประเภทดีดูตัวหนอมเนาะแต่อีพิสุกคีสบุเย
กษัตริย์สุเกมาปุมาเปลวะเซบุตรซีเนี่ยอมาปัวดีตัวรอปรมาตากิตาวะเซบุตรซีเตอร์เดลิซีลุยเนี่ยนะเอาไว้ดูเซฟูดอวราปอยู่ดาโพดอปอตะคอมมาบุคุณเนาะดอลเลอร์อีพิสุโคเซเซบุตรซีเดลิซีคีเนี่ยกษัตริย์สุเกมาสปาดีตัวรอปวยดานายเดซากระดิบาละอปาโอนี่เนาะดอลเลอร์เซโดเซบุตรซีนุยเนี่ยกษัตริย์สุเกโอเลปตุกิตาเลบูดอลเลอร์เซโดลุยเซบุตรนุยติละขอเนี่ยกษัตริย์สุเกเฮปาซาตาตาติปาเนาะดอลเลอร์เซโดลุยเซบุตรซีเยเนี่ยมาสปาดีตัวปดูรอละมาซาบูดอลเลอร์เซโดเยเซบุตรคีเนี่ยอมีอราตาลูเตเลปวยดานายเดซากอปะบากวาขอกษัตริย์สุเกดูเตปะบาปูคีเนาะเซโดฮูสวีเยติละฮูเนมีเวลากษัตริย์กะละปะบามาตานิโลปะเปนิซอปอลุเอดอเวดาละปะเอพิสุพุทธิภะเนกะอาลออตุตะละกษัตริย์สุเกสุบุนิโลนออดุตินอทอกิเวดาปะเอพิสุพุทธิภะละอะเวติดีอมีเวลาครีเอเตอร์ออฟพุอสุนิโลนออะเวติมูดาอุเวดาละยูฮาตะตะกิซอตะตะกะอะปุนิโลนออะเวติตัพพิตะมาละไคเนอมีเวลาตัพพิตะมาละอะกาลุกตะนิโลนอตะละไคเนอมีเวลาตัดดีตินอทอกเวลาไหนอะที่ฟังเนี่ยเมื่อเวลาตัดอุปภูเมื่อเวลาตัดอุปภูเนี่ยเพย์ยัวอุกิข้อคิดเวลาเนาะว่าฮักอุปภูที่พักคันนี่เวลาไหนอะที่พักมุนดาโอเวลาเนี่ยเนาะมาตาวคิสิสวัสดิ์สิ้นวิเตสิคือดิลเตสิข้อต่อมาตาวคิสิข้อสวัสดิ์เตสิเนี่ยนะสอบปลุกนี่บัตรพ่อข้าพ่อโอเวลาแล้วขู่ภูเนี่ยเนาะแต่อันนั้นเราเวลาพออีพิสุภูเป็นมีความเป็นอีพิสุภูเตสวัสดิ์สิ้นเนี่ยพอพ่อออกครบเรื่องตลาดคือสอบว่าต่อพออีพิสุภูที่พักสิข้อวันที่มีตุลุตตะกิกิโสดอมาตะกิกิโสนี่ดอที่นักเกบัตตามาเอามานาสิอาจารย์คนนี้อักเวฮีบาวระตาอุปโภนี่หรอเพเพสุระตากระตุลุยเพลเปตติเลอปุกินิสุระตากระตุลุยเพลคุตุกุตุพลเนี่ยตาอุปโภอ๋อและมีเวลานอโคตาอุปโภและตาลิฮีตาอุปโภและมีเวลาตะลังบุมุตาอุปโภและมีเวลาสมุทรสิบินี่หรอตากระตุลุยคุตุกุตุพลเนี่ยตาอุปโภและมีเวลานอโคเนี่ยมีกว่าขอไปอีพิสุกุเตสับคิสิกิติลคิสิเตเอพิสุกุคีสวัสดิ์สิขูเอพิสุกุเตสวัสดิ์ขูเอพิสุกุลุยสวัสดิ์เตติลุสิขูดอกคิสิเยดอกเอพิสุกุเยสวัสดิ์คิสิเตคิสิควีดอกเตสินิปกติว่าสอบปริญญาตักตุเป็นนี่หรอมีเวลานอกคูมูบวางเนาะโอดะจีดะคอภาษาตนาเกคู่นี่มีเวลาใช้สุขีหรอแล้วตักตุแล้วอากาศขาวนี่ใช้สุขีมีเวลาเนาะคู่เวลาไหนจะไปมีเวลาตาลิฮีมาตาลิฮีเนี่ยโอดะเราคู่แต่มีความเป็นเอพิสุกุคีสวัสดิ์สิขูติลุคิสิคีเนี่ยดอกแล้วเอพิสุกุเยสวัสดิ์คิสิคีติลุคิสินุยเนี่ยพอลุตุเวลาละตะลังปอมุหลอกษัตริย์สุครีเนี่ยตะลังปอขวาเอวราตะลังปอมุฮิหลอสะเวลาไหนอะที่ไทยเนี่ยเกวราตะลังปอมุหลอปกวาละวะกษัตริย์สุครีตะเฮเนดอและตะกะตุละลอคิกิเตอร์รีเนี่ยพอลุตุเวลาละตะอุโพเนี่ยเมวราละสุมุสิบุคอมยอเนี่ยยัวสุมุเนาะปกบะดูดาละยัวกอเมกอขอเปอเอพิสุคือสะบุสิติละคิสิเนี่ยปกติบะเปเนดอตะเมละปะดูดาอีเนตะเมละปกติดูนี่บ้าอบูเล่ไปฮอกกูดไปอบูบ้าอบูเล่ได้ใครพาดูเนี่ยมันมีเวลาอยู่ว่าคุยว่าลีปกติสมุติบูนาเกนี่ปกติเราอยู่ว่าคุยว่าลีนะปกตินี่บ้าอบูเล่และมีเวลาปกติมูรันเราทุลอยู่นี่เนาะปัตตาดีเด็กใครดีโอ้เป็นยอบ้าดีต่อเราตัดสิสุดเตสุลปะปะพลาเราแล้วคุดูกันเนี่ยนะปกติบ้าเล่ไปสัตว์มูเล่ตัดตบีเด็กใครก็หรอปกติบ้าเนาะให้เราไปสัตว์มูเล่ตัดดูเด็กใครก็หรออบูเล่เราเรียนดูมั้ยมีกว่ากันได้เลยตัดสิสุดเตสุลปะก็อเมริกาดูเวลาเรนี่และฮอกกูดไปอบูเล่อวโลมิเมเลตาดิตาเยละปุยดานัยตะกะเดอออรินิปะกะเนบะตามูทุโยดอตะกะตอคอเนปะกะบะตากอควาเลยัวพูยัวลินิโนกวากะดาเกเลปะตาอุพพูและมุมิสาตะนิญัยนิปะปะมุนินิโพตาอุพพูนิบะตาเซพุโรตะละนอทิโกดอดุกะลิดอดุกลูดอดุเวดานัยะดิภาเอปอกะญาปะสัตนะเกเผโอละกลวากออะคอเนปะกติบะสิกอปะตะเวลอะกุกะดิภาเฮโอละกอดิภัยมาสโกดาเลสันเพคอพูเซพุโรตะละตาอุพพูเพลอะพเพราะว่าเป็นรอบพระกุศลศิลป์สมบูรณ์คือเดือนนี้เนี่ยคือเสาร์อาทิตย์ก็สอบกลาคุตุกเตอร์นี่ปะพลาดเอาได้เลยตัดตะกุกสอบกันเลยได้เลยฮอกกุกเลยดอบิเลยปะก็กลือเดอโอเมียนอ๋อตัดไข่เลยเราปะเราได้เลยเนาะประเภทนี้ยัวมาตานี่พัฒนาเพิ่มเพราะว่าขอเป็นตะกุกทุเรศนุยัยนี่อิปสุกเตอร์สมบูรณ์คือเดือนสี่เนี่ยยัวตะคุตุสิบแปดพัฒนาเพิ่มขึ้นเลยก็ใช้สุกเรตตาพิตามาที่ไปกับพลาดเอาไปได้กุยกุยแล้วพัฒนาหรอครีอีนี่มีเวลาตะคุแต่ก็ต้องเขาเนี่ยเลยมุขมีเลยฮอกอ๋อครีเนี่ยมีเวลาตะคุดอกเกลือเวลาตะคุตานาเลยกว่าก็ได้วันนี้ล้อเนาะถ้ามาลุ้นขึ้นกับตัวนี้เนี่ยเนี่ยก็บ้าถอยเราตัดตากีดิภัยก็ประเภทตัดที่กว่าอุดรเวลาตัดที่กว่าใครเนี่ยก็เด็กก็ตกพอแล้วขึ้นกับตัวนี้ตามาลุ้นนี่ล่ะชื่อได้ดีเลยข้อเลยเนี่ยน้องยัวตะคุดอกพอเราตัดตะเลยเนี่ยล้อบอลมือด้วยมั้งแต่หน้าเปิดปะเกี่ยวกับตะคุดุยล้อบอลมือยี่ภาษาตะนาเกนี่เลยยัวตัดตะเลยดูดมือมือปุยเนี่ย
ปกมาสกูตาดออดีเลยขอเลยปมีบาตาควยมือเลปกมาสกูตาดอยัวตาระตักเลยดูดมือใครปุนี่เมปกซีเซลดีเลยขอเลยสอบลุตัวเกิดใครนี่ตมีเวลาปอญอตักเวตาอยู่ๆบาเกเวลายัวตักสอลอควยดันนายาดีพาวอลอันนี้ควยตักเวเป The Acts of the Apostles คุลุซีเยกับลีบาลุยานุซีนี่เตวาดีเลยขอเลยนี่ปกบ้าพาวเคเคหรอปมีพาวเคเคนี่ปกดูนี่ว่าโบเล่ดูดมือนี่หรอแล้วบ้ามันคนเลยเนี่ยปกติบ้าตายอยู่ปากเกยัวตาเฮกูดิสภาดอกตะกะต้อคนเนี่ยปมีเวลาตาอพุเราปกบ้าดูมาปวดทเวดีอยู่ตาบ้าตาดีเลยคอเลยปกบ้าเชื่อปออะไรที่ตัวเรากันนี่บ้าตาโอเคเขาเคดีเลยคอเลยนี่หรอเนาะคู่นี่เนี่ยปกบ้าเผาแข่งนี่หรอเราลีอีพิสูตะไคร่นี่มาเสบะดีตัวเราผูกเพลดีเลยคอเลยดีตัวเราปกนี่บ้าตาโอเคเขาเคดีเลยคอเลยลีอีพิสูบีนี่มาเสบะดีตัวเราปกบ้ามาตาตาสวัสดีเลยคอเลยเราสู้ป่ะจีดีตัวเราปกนั่งเพื่ออารมณ์ครีบูตาอุโมงค์ดูเคลดีสิพันนี่หรออภิรามาสัตนาเกี่ยคอมยาจอดูมาปัตตมาลุนี่ก็เตวราเพยนี่หรอเนาะสิบิบาสระตมาก็น้องอะไรเลยเนาะขอรอตมาลุดอสิบิบาเนี่ยที่ก็น้องอะไรเลยโอ้ดอกปะที่เลอะกระเตนี่หรอตมาลุเลตุนี่ยังไม่เก็บบิลเลนเนี่ยที่ก็เนาะมิถ้าสุนอลขอรอเลยพอเลยเนี่ยที่เอเดียสพันธุ์กี้ข้ากันตุนี่เนี่ยเกี่ยวกับตมาลุขี้ก็ตอนนี้มีว่า God's Grand Christ Center Plan บัตเตอร์เล่ปองยอกลอร์เก็คมีเวลาละอยู่อัตราตักเลยดูดูมึงอัตราตักเลยใครบุญเนี่ยใช้สุขเนี่ยมีเวลาละโคตรที่หรอ W มอยาสุขีบ้านเนี่ยที่ก็น้องอะไรนี่กี้